ఈరోజు మనం OnePlus డెడ్ ఫోన్ మనకు వచ్చింది. యాక్చువల్లీ ఇది వేరే షాప్స్ కూడా వెళ్ళింది. యాక్చువల్లీ ప్రాబ్లం ఉండేది మనకి. యాక్చువల్ ప్రాబ్లం క్వాల్కమ్ పోర్ట్ ఉండేదంట. బట్ యాక్చువల్లీ మన దగ్గరకు వచ్చేసరికి కంప్లీట్ డెడ్ కండిషన్ వచ్చింది. ఆ తర్వాత నేను డయాగ్నోస్టిక్ చేసేటప్పటికి PMIC ఫస్ట్ అయితే ఇష్యూ ఉంది. నేను ఫస్ట్ PMIC రీప్లేస్ చేశాను. ఆ తర్వాత కూడా ఇష్యూ సాల్వ్ కాలేదు. ఆ తర్వాత CPU అండ్ RAM వచ్చేసి రిబాల్ చేసాము. ప్రాబ్లం అనేది సాల్వ్ అయింది. ఇది మనకి కంప్లీట్గా ప్రాక్టికల్ లెవెల్ క్లాస్ అనేది జరుగుతూ ఉంటుంది. ఇది ప్రాక్టికల్ అనే చూపిస్తూ ఉంటాను. ఓకే ఫ్రెండ్స్, ఇట్లా చాలా వరకు డెడ్ ఫోన్స్ ఇప్పుడు ప్రెజెంట్ లేటెస్ట్ మోడల్స్ అన్నీ కూడా ర్యామ్ రీప్లేస్మెంట్ చేయాల్సి వస్తుంది, లేకపోతే ర్యామ్ రీబాల్ చేసినా సరిపోతుంది. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. అట్లనే మనకి లోగో స్టక్ అయిపోవడం, రీస్టార్ట్ అవ్వడం, డెడ్ కండిషన్ ఫోన్స్ అన్నిటి కూడా ఫస్ట్ అయితే డయాగ్నోస్టిక్ చేయండి. ప్రాబ్లం ఎక్కువగా CPU అండ్ ర్యామ్లోనే ఉంటుంది. అయితే సమ్ టైమ్స్ ఏమవుతుందంటే చాలామంది తెలియక PMIC హీట్ చేయడం, రిబాల్ చేయడం, దాన్ని ఫిజికల్గా డ్యామేజ్ చేయడం వల్ల అదర్ ఇష్యూస్ వచ్చేస్తూ ఉంటాయి. ఇది టెక్నీషియన్స్ అయితే ఫస్ట్ అయితే చూసుకోండి ఫ్రెండ్స్, ఎందుకంటే మనమైతే ముందుగా చెక్ చేసుకోండి PM ఓకే ఉందా లేదా అనేది. కంప్లీట్గా ఓకే ఉంటేనే డైరెక్ట్గా CPU రిబాల్ చేయొచ్చు. అయితే మీరు డయాగ్నోస్టిక్ చేయకుండా డైరెక్ట్ ప్రాబ్లమ్స్ని డైరెక్ట్గా మీరు హీట్ చేయడం, రీఫాల్ చేయడం వల్ల ప్రాబ్లమ్ సాల్వ్ కాదండి. ఇది కంప్లీట్గా డయాగ్నోస్టిక్ చేయాలి ఫస్ట్ అయితే. ఓకే ఫ్రెండ్స్, ఇట్లా మనకి మన ఇన్స్టిట్యూట్ అయితే ప్రజెంట్ అడ్వాన్స్డ్ లెవెల్ క్లాసెస్ అయితే జరుగుతున్నాయి. కంప్లీట్గా చిప్ లెవెల్ ట్రైనింగ్ అయితే ఉంటుంది మన దగ్గర. డెడ్ కండిషన్ మొబైల్స్ని అయితే ఖచ్చితంగా ప్రాబ్లం ఎట్లా ఉంది, ఏంటి, ఎక్కడ ఉంది అనేది కంప్లీట్గా మీకు చెప్పడం జరుగుద్ది. దాన్ని ట్రేస్ అవుట్ చేయడం కానీ, ప్రాబ్లమ్ని ఫైండ్ చేయడం కానీ, సింపుల్ మెథడ్స్ అనేవి మ్యాక్సిమం చెప్తానండి. కాబట్టి మనము ఇన్స్టిట్యూట్లో సక్సెస్ రేట్ అనేది ఉంటుంది. ఇది మీకు చిప్ లెవెల్ ట్రైనింగ్ ఎవరైనా చెప్పొచ్చు, బట్ ఏంటంటే ఆ బేసిక్ లెవెల్ అండ్ కంప్లీట్గా మీకు అర్థమయ్యే రీతిగా చెప్పేది మన ఇన్స్టిట్యూట్లో అయితే ఈ స్పెషాలిటీ ఉంది. అట్లనే మనకి కంప్లీట్గా ప్రాక్టికల్ లెవెల్స్ క్లాసెస్ ఉంటాయి. ఇది వచ్చేసి ఒక కస్టమర్ డివైజ్ వచ్చింది, దాన్ని నేను రిపేర్ చేశాను. స్టూడెంట్స్ కూడా లైవ్గా చూశారు. ఓకే, స్టూడెంట్సే తీసుకొచ్చారు ఐసెస్.